މާމަ ދުނިޔޭގަ ދެން ޖެހޭނެ ތަށިބަރި ރެޑީކޮށްފަ ފަސްގަޑި ބައި 40 ވަރަކަށް ހާއިރު އެކި ގޭގެއަށް ލާން ދޯ، އެކި ފްލޯތަކަށް ލާން. އެ ދެން މިހާރު ވަރަށް މިސްވާ އެއްޗެއް ދޯ، އަސްލު މިހާރަކު ނީނދޭ އެއްޗެއް. ދެން ގޮސް ވަރުބަލިވެގެން ފެން ބޮވާތީ. އިއްސެ ބުނިހެން ބައެއް ދުވަސް ދުވަހު ފާހާނައަށް ވަދެ ފެން ވަރާނެ. އިރުއިރުކޮޅަކާ ފެން ވަރާނެ ދޯ. ފެން ބޯކަށެއް ނޫން، އެކަމަސް ބޮލަށް ފެން އެޅީމަ ތަންކޮޅެއް ފްރެޝް ވެއެއްނު. އެކަހާ ގޮތަކަށް ވަރަށް ގިނަ އެކަހާ ކަންތައް ހުންނާނެ ކުރެވިފަ މަންމަމެންނަށް ވާކަށް. އޭރުގެ ރޯދަމަހާ މިހާރާ ވަރަށް ތަފާތު، ވަރަށް ތަފާތު. އަނެއް މިހާރު ރޯދަމަސް އައިސް ރޯދަމަސް އައިހެން ހީވެސް ނުވޭ ނަތާ. އެކަނި އުޅޭތީ ކަންނޭނގެ. މަންމަމެންނާ އެއްކޮށް އުޅޭއިރު، މާމަމެންނާ އެއްކޮށް އުޅޭއިރު ކައްކާ، ބޮޑެތި ކެއުންތަކާ ހުރިހާ ކަމެއް މިހާރަކު ނޯވޭ ދޯ. ނަތާމެން ވަޒީފާއިން އައިސް ކޮންމެސް އެއްޗެއް ހަމަ ހަދާލައިގެން ކާލާނީ. ކައްކާ ހިތްނެތިއްޔާމު ކޮފީއެއް ބޯލާނީ، ރޯދަ ވީއްލާނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ތަފާތު ވަރަށް. I miss that އަސްލު. އެންމެ މިސްވަނީ މާމަޔާ މަންމަޔާ އެންމެން އެއްކޮށް އެ ރޯދަ ވީއްލަން. ދެން ނަތާމެން ގޭގަ އަބަދުވެސް ޕުޑިން ހަދަން ޖެހޭ އެއްޗެއް އެއީ. ކޮންމެ މީހަކަށް ޕުޑިންއެއް ބޭނުންވާނެ ދޯ ހަމަ. އެ ފައިޓް ކުރާނެ ޕުޑިންއަށް އެންމެ. އެއީ ދެން ވަރަށް މިސްވާ އެއްޗެއް. ޕުޑިން ނުކާތަކަށް ނޭނގެ ދުވަހެއްވެސް. ދެން އޮފް ކޯސް މަންމަޔާ މާމަޔާ ކައިރީގަ ނޫން ވެއްޖެއްޔާމު ނަތާ އަމިއްލައަށް ހަދައިގެން ކާ އެއްޗެއް ވެއްޖެއްޔާ ވަރަށް ތަފާތު ވާނެ ދޯ. ދެން ނޫން ކަންނޭނގެ ހެދިކާ ތަފާތު ވޭ ދޯ އެތަންތަނުގަ ހުންނަ ގޭގަ ހަދާ ހެދިކާ. އެހެން އެއްޗިސް އައި ތިންކް އޯކޭ ކަންނޭނގެ ކަމު. ދެން ގެއަކު ނަހަދާނެތާ ބަތްގަނޑާ ބިރިޔާނީއާ ހުރިހާ އެއްޗެއް ކޮންމެ ފަހަރަކު ވެސް ދޯ. ދެން ހެނދުނު ހޭލާނީ ވެސް ދެން ސްކޫލަށް ދާން ޖެހޭނެ ދޯ މަންމަމެންނާ އެއްކޮށް. އޭރު ސްކޫލް ޒަމާން ދޯ. ސްކޫލަށް ގޮއްސަ އައިއްސަ ގުރުއާން ކިޔަވަން ދާނެ. ދެން ކޮންމެ ވަގުތަކަށް ނަމާދަށް ބަރާބަރަށް އަރާނެ ގޭގަ ތިބޭ ހުރިހާ އެއް އޭޖްގެ ކުޑަ ކުދިންތައް. ދެން ބައްޕަ އަންނާނެ. ދެން ބައްޕަސް ނެތީމަ ކަންނޭނގެ އަސްލު މިހާރު ރޯދަމަސް ގޭތެރޭގަ އެހާ ފަޅު ވަނީ މަންމަ އަދި ހުއްޓަސް ވެސް ދޯ. މަންމަސް ކައްކާފަ ކާންދޭން ޖެހޭ މީހަކު ބޮޑެތިވެފަ ތިބި ދަރި. އެގޮތަށް ދެން ބައްޕަ އަންނާނެ ކޮންމެސް އެއްޗެއް ހިފައިގެން ފަނި ގިރަން އަހާނެ ކޯޗެއްތޯ ބޭނުމީ. ދެން ތިން ވައްތަރުގެ ފަނި ތިން މީހުންނަށް ހަދަން ޖެހިދާނެ. ދެން ގޮސް ބަންގި ގޮވަން ކައިރީމަ އަސުރު ކޮށްގެން ދެން އިންނާނެ އެންމެން ކުޅެން ދޯ. ބައެއް ދުވަސް ދުވަހު ފްރެންޑްސުން އަންނާނެ ގެއަށް. އައިސް ކުޅެ، ތާސް ކުޅެ، ކެރަމް ކުޅެ، އެކަހާ ކުޅިވަރު ކުޅެފަ ދެން ބަންގި ގޮވީމަ ނަމާދަށް. ނަތާ އަބަދުވެސް ރޯދަ ވީއްލާ ގަޑިއަށް ބައްޕަ ނަތާ ގެނެސް ހުންނާނެ އިސްބަގުލު ފަނި. އެ ދެން ނަތާގެ ހަމަ އެންމެ ފޭވަރިޓް ފަންޏެއް ގޮތުގަ އިންނާނެ. ދެން ޕުޑިން.